สวัสดีค่ะ สวัสดีพี่น้องเอฟซีนะคะ เปิดคลิปมาก็นำพ่อใหญ่แจ็คเปอร์เนี่ยล่ะค่ะ มันเป็นกิจวัตรประจำวันทุกเช้าของลาวค่ะพี่น้อง ที่ลาวสิต้องกินข้าว พ่อใหญ่แจ็คเปอร์ลาวตอนนี้ลาวอายุ 1 ขวบกับอีก 9 เดือนเด้อค่ะ ลาวกำลังสิเข้า 1 ขวบ 10 เดือน วันที่ 21 นี้นะคะ พ่อใหญ่ลาวเป็นคนกินง่ายค่ะพี่น้อง แล้วก็กินเป็น กินเก่ง กินดี กินพะโล้ กินบ่บันยะบ่บันยัง เฮ็ดแต่มีอันใดลาวก็กินได้เบิดค่ะ นี่ลาวก็เว้ากับแมวลาวค่ะ ว่าคนกินอยู่ คนกินอยู่ แมวลาวก็อ้อยกินข้าวกับลาวอยู่ข้างใต้นั่นค่ะ แล้วก็บอกแมวของลาวอย่าง คนกินอยู่ คนกินอยู่ ลาวว่า แมวก็จะแม่นดื้อเด้อพี่น้องเอ้ย เสียไปโผดซะบ่ โอ้ บ่กล้าดอก เลี้ยงไว้ดีกว่าพี่น้อง ระหว่างลาวกินข้าว แม่นุ่ยก็เฮ็ดเวียก เฮ็ดภารกิจช่วงเช้าของแม่นุ่ยเด้อค่ะ สังเกตเบิ่งว่าสิบ่เห็นพี่อิงอิงนะคะ พี่อิงอิงเขาไปเที่ยวเด้อพี่น้อง เขาไปกับพี่ใบบัว เขาไปเที่ยวเพชรบูรณ์ ก็ตอนนี้ก็คือกำลังสิม่วนแหละ บ่เห็นโทรมาหาแม่เลย หลังจากเสร็จสิ้นจากภารกิจของพ่อใหญ่แจ็คเปอร์ ป้อนข้าวป้อนน้ำแล้วนะคะ นุ่ยก็สิอาบน้ำแต่งโตให้พ่อใหญ่ลาวไปลงไปอยู่กับตาทองค่ะ ส่วนตัวนุ่ยเองก็สิเข้าดงเข้าป่าคือเก่าล่ะค่ะ ไปค่ะ ไปพ้อกันอยู่ป่าเด้อค่ะพี่น้อง เปิดงานที่เห็ดปวกดอกเดียวพี่น้อง งามเด้อ จักสิหมานบ่หมานดอกพี่น้องเอ้ย มื้อนี้ มึง มีหยังอยู่ในนั้น มันเริ่มแล้ง เห็ดเริ่มขี้หลายพี่น้อง ดอกหนึ่ง สีคือใบไม้แห้งพี่น้อง เห็ดเผิ้งเข้า เอ้า เห็ดเข้าไข่ขึ้นรา ตัวนี้ค่ะ เห็ดเผิ้ง เผิ้งไตไก่ค่ะ เอ้า ดอกบักใหญ่ โอ้ กล่องสั่นแน่เด้อค่ะ โอ้ เห็นแต่มือหนุ่ย โอ้ นี่พี่น้อง นี่ดอกหนึ่ง โอ้ งาม สวัสดีค่ะพี่น้อง สวัสดีเด้อค่ะ มื้อนี้นะคะ หนุ่ยเข้าดงเข้าป่าคือเก่าล่ะค่ะ นี่กะ เข้ามาตั้งโดนล่ะค่ะ หลงถ่ายเปิดคลิป ตอนนี้ย้ายพิกัดจากป่าใหญ่มาอยู่ป่ายูคาค่ะ มาค่ะ มาลุ้นมาเบิ่งกัน ว่าหนุ่ยสิหมานบ่หมานนะคะ เพราะว่าเข้าป่าใหญ่มื้อนี้ เข้าสายโพดค่ะ กะบ่ทันเขาได้เห็ดเข้าไข่มาบ่จักดอกนะคะ ไปค่ะ ไปลุ้นไปเบิ่งกัน ป๊าดพี่น้อง มาพ้อเห็ด เห็ดเข้าไข่ เห็ดเข้าไข่ขาว ในป่ายูคา อุ้ย สิเอาขามันออกมาให้ได้เลย อุ้ย สองดอกพี่น้อง สองดอก อุ้ย ดอกนี่ยะ ป๊าดติโถ ดอกบักอย่างใหญ่ อย่างหอม ดอกนี่ อุ้ย นี่ นี่ใหญ่ เอามา นี่ เดี๋ยว ป๊าด โอ้ย ตู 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 บักใหญ่เลย อีโพ มึง มาแล้วพี่น้อง นี่อีกสองดอก ป๊าด เห็ดเข้าไข่ขาว ป๊าด อุ้ยยะ ตาย ตาย ถ่ายรูป ถ่ายรูป ป๊าด ติโถ เดี๋ยว เก็บก่อน เก็บก่อน เอาเด้อ หมานี่ เอาเด้อ บ่ได้ลีลาเด้อพี่น้อง บ่ได้ลีลาเด้อค่ะ นี่ มันสิเอาขามันมาให้ได้เลย นี่ นี่ดอกหนึ่ง โอ้โถ ขามันถือครบ โอ้ย ยางงาม โอ้ อีกดอกหนึ่ง ดอกหนึ่ง โอ้ย โอ้ย อุ้ย อุ้ย ไปใหม่ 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 อ๋อ ติโถ ถ้าแม่นบานแหมพี่น้องแหม อีพ่อ อีพ่อ เห็ดเขาละหมาดพี่น้อง นี่ ว่าท่านหอดสิออกมา ไปก่อนเลย ไป เห็นไก่ โอ้โห อีกดอกหนึ่ง โอ้ แข็งแข็ง นี่คือบ่ค่อยเห็นคนแหมพี่น้องแหม คนไปทางใดเบิดวะ เห็ดมันออกห่างๆ บ่ เขาจังบ่เข้า ขา ถือกระต่ายย่างอยู่นี่ หอมเห็ดเขาไข่หวยหวยๆ เลยพี่น้อง ว่าแต่สิบ่ได้ ได้อยู่เด้อ อีกดอกหนึ่ง อุ้ย เห็ดย่าง เห็ดย่างพี่น้อง คนแหน่เขาก็กินได้ ต้นอีหลอกพี่น้อง อีหลอกในดงคงค่ะ เฮ้ย ในดงยูคา ว่าแต่มันมีน้อยพี่น้อง มันมีหลายพอได้แกงอยู่ สิเก็บละเด้อมา อีหลอกนะคะ นี่คือต้นอีหลอก แต่อันใดก็เอาต้นนั้นแหละค่ะพี่น้อง นี่ก็อีหลอก อ่อนๆ เลยเนี่ย นี่ แม่นเบิดค่ะ วิธีคนเนาะ หาของป่า ของป่านี่ไปแกงกะทิ แซ่บ แกงใส่เห็ดเลยก็ได้เด้อพี่น้อง อุ้ยตาย มีไผเคยกินบ่ นี่ โอ้ ว่าแต่น้อย ก็แล้วว่าสิบ่ลกได้ หันว่ามันน้อย ปัดหลายมานี่ หลายก็เอาซะแล้ว นี่ต้นหนึ่ง สองต้นพุ่นละ โอ้ หาอีกก่อน นี่เนาะ นี่ ต้นหนึ่ง ได้ซ้ำนี่ละค่ะพี่น้อง มื้อนี้บ่หลาย แต่พอได้ป่นได้แกงค่ะ สิลงไปเฮือนแล้วค่ะ แล้วก็สิไปหาพ่อใหญ่จัดเปิด พ้อกันอยู่เฮือนเด้อค่ะ โอ้ย พี่น้อง มันจะเตะเอาเหาะแม่ หอม นะ พ้อเห็ดขอนพี่น้อง อุ้ย อุ้ย ขอนม่วงมั้ง ได้คือเก่า ถึงสิเฒ่าเอาไปแช่น้ำเฮ็ดกินก็แซ่บคือเก่าพี่น้อง ขอนขาว ว่าสิกลับบ้าน บ่กลับแล้ว บ่กลับแล้ว หาต่อดีกว่า หาต่อมันก็พอได้อยู่แล้วพี่น้อง แต่มันย่าง แต่บางเทื่อสาวน้อยกะ ภารกิจมันถ่าอยู่เฮือนเนาะ เลี้ยงลูกเลี้ยงเต้า ได้เห็ดขอนม่วงมาอีก เฮ้อ ดอกนี้ เรียบร้อยค่ะ ล้างเรียบร้อยสำหรับผลงานมื้อนี้นะคะ สาวน้อยได้อีหลอกมานำค่ะพี่น้อง เดี๋ยวสิเอาไว้แกงให้เด็กน้อยกินเด้อค่ะ เบิ่งค่ะพี่น้อง มื้อนี้ประทับใจค่ะ ประทับใจเห็ด ใหญ่แฮง ตัวนี้ก็เดี๋ยว ว่าก็เอาลงไปขายคือเก่าล่ะค่ะพี่น้อง เฮาได้กินดูแล้ว ขายเอาเงินมาซื้อนมให้ลูกชายดีกว่า ซื้อขนมให้ลูกชายดีกว่านะคะ ก็คลิปนี้ก็สิจบลงส่ำนี้ล่ะค่ะ สำหรับมื้อนี้นะคะ ขอบคุณที่ติดตามรับชม ขอบคุณสำหรับการกดไลค์กดแชร์ แล้วก็คอมเมนต์คุยกันนะคะ สาวน้อยก็จบคลิปส่ำนี้ พ้อกันใหม่คลิปหน้า ขอบคุณและสวัสดีค่ะ ได้อะไรมาเธอ ได้อย่างนี้มา ไหนอะ ให้ดูมั่งสิ อุ้ย หนอน อันนี้เขาเรียกว่าปลวก ไม่รู้เรื่อง ไม่รู้เรื่องเลย ห่วย